ลองใส่สิ เรียบร้อย พร้อมขึ้นโต๊ะครับผม ไป หลังจากที่เฮาสับหนูแล้วพี่น้อง ไปครับ ไปคั่วมันกันครับบัดนี้ มาครับ ตำเครื่องครับบัดนี้ นี่พริก มีพริก มีกระเทียม มีพริกสดครับ ตำครับ ตะไคร้ กระชายครับผม ข่าครับ ข่าครับ ใส่เข้าไปครับ เพิ่มความหอม ใบกูดครับ หนูลงครับ เห็นไหมครับ เห็นไหมครับ นี่ครับ นี่ครับ หัวครับ อันนี้สุกครับ เปิดเบิ่งครับบัดนี้ โอ้ เรียบร้อย ตักใส่ครับ สีตู้ครับ หอม ใส่ไปครับ ใส่ผักเข้าไป ปลาหน่อยนึงครับ ผงชูรสครับ ใส่หลาย เรียบร้อย พร้อมขึ้นโต๊ะครับผม ไป กินกันครับ สวัสดีครับ พบกับช่องน้องออมสินพาแซ่บแล้วครับ มื้อนี้ได้ขั่วหนูครับผม ขั่วหนูนาครับ เบิ่ง อายห่วยๆ อยู่พี่น้อง เป็นแซ่บบ่ มาชิมกันครับผม ขอฮ้อนๆ เนี่ย ข้าวเหนียวใหม่ๆ นี่ก็ได้ ติดมืออยู่นี่ คำแรก สุดครับ อันนี้แหละ ของดี กันแดดตัวนี้ ก้านแดงเนี่ยพี่น้อง อยากได้เยอะ เพาะไว้เยอะครับ หนู บ้านตาบ้านเหรอครับ หมู่บ่ใส่ หมู่บ่ใส่ก็เลยขอซื้อเขาครับ โอ้ คักขนาด พี่น้อง แมงวันมาแต่เล็ก มืดแล้วยังมาเนาะ เห็นบ่พี่น้อง ตัวใหญ่นะหนูตัวนี้ เบิ่งหางมัน หางมัน ขอบคุณอันทิดมนต์เด้อครับ ที่หาหนูมาให้ ราคาถูก วันเนาะ หลายอ่ะ ครับ นี่ เข้าติดมือน้องเลย น่าจะพอ ขั่วหนูกับเผ็ดครับผม ทั้งเผ็ดทั้งแซ่บ เข้าเอาฮ้อนเข้ากัน ครับ เป่ากัน ผู้ใจน้อยได้ให้ครับผม เบิ่งหางมันครับ หางมัน โอ้ เผ็ด มันเผ็ดจนแซ่บครับ เริ่มอยู่เลยพี่น้องบัดเนี่ย เริ่มอิ่มแล้วบัดเนี่ย โอ้ย แซ่บพี่น้องเลย เอา ครับผม วันนี้อิ่มแล้วครับ ทรงอยู่แล้ว ฝากกดไลค์กดแชร์ครับ กดติดตามครับผม กับกดตะไคร้ ซับตะไคร้ ใบมะกรูดครับ รูดกระดิ่งครับ ฝากติดตามช่องออมสินครับผม เป็นไงกันมา คลิปหน้านี่สิเป็นคลิปหยังครับผม สุดท้ายนี่ก็ขอให้พี่น้องอยู่ดีมีแฮงครับ อย่าเจ็บอย่าจน รวยๆ ทุกคนครับ สวัสดีครับ